지난 9일이죠. 21대 국회에서 징벌적 손해배상제가 발의가 됐습니다. 여론은 압도적인 찬성 의견이 높은 반면에 언론과 학계에서는 우려의 목소리도 나오고 있는 그런 상황인데요. 오늘 저널리즘 토크쇼 제2에서는 비평은 잠시 좀 내려놓고 이 법안에 대해서 심도 있는 논의를 좀 펼쳐나가 보겠습니다. 지난 방송에서 언론개혁을 함께 고민해 주셨던 분이시죠. 최영묵 성공회대 신문방송학과 교수 모셨습니다. 어서 오십시오. 안녕하세요. 네, 반갑습니다. 요즘 우리 제이가요. 예. 뭐 몇몇 언론 지식인으로부터도 비판의 대상이 되기도 하는데 우리 제이 어떻게 보십니까? 제이 오락가락하면서 봅니다. 오락가락이요? 예, 이거 보다가 슈돌 보다가 이렇게. 아, 이거 최악이네. 아, 이거 참, 너무 하시네요, 그거. 아니 뭐 가끔가다 뭐 그러면서 네. 빠진 거는 네. SNS로 또 볼 수 있으니까. 어. 그래서 좀 대충은 다 챙겨 봅니다. 아니 쭉 안 보시면 본인이 오락가락하실 것 같은데. 그런 면도 있지만 제가 집에 채널 선택권도 한계가 있고 그래서 본방사수에 어려움이 있습니다. 꾸준히 볼 수 있게끔 예, 방송 예. 좀 잘 만들어 보겠습니다. 감사합니다. 자, 먼저 최근 눈길을 끄는 한 여론조사 결과부터 소개해드리겠습니다. 가짜 뉴스를 보도한 언론사에 대한 징벌적 손해배상제 도입에 응답자의 무려 81%가 찬성한다 이렇게 밝혔는데요. 이 정도로 여론이 압도적일 거라고 다들 예상을 하셨는지 모르겠네요. 예. 저는 사실 예상했습니다. 신뢰도 최하위잖아요. 언론 신뢰도 최하위 국가인데 여전히 언론의 힘이 굉장히 강력하다고 다들 체감상 느끼고 있는 게 이런 여론조사에 반영된 게 아닌가 싶고요. 이미 언론이 국민이란 말을 너무 자의적으로 자주 사용했죠. 국민의 알 권리라는 이유로 알고 싶지 않은 보도들이 너무 많았고 거의 공해 수준으로 넘쳐났던 경험이 많기 때문에 국민들은 이렇게 우리를 자의적으로 해석하지 말라라는 반응이기도 하고요. 한편으로는 언론이 자정 능력이 있죠. 자기 정화 능력을 믿고 지지하고 싶긴 합니다만 번번이 그 기회를 좀 놓치고 오히려 의혹이라던가 내지는 폭로 저널리즘 쪽으로 가면서 언론에 대해서 기대했던 순기능보다는 어떤 점에서 부정적 기능이 너무 많아졌기 때문에 또 하나는 더 만약에 신뢰도 최하위라면 어떤 점에서는 기업이라면 없어져 마땅한데 오히려 이제는 소비자들이 아니라 금권과 결탁함으로써 언론 소비자들을 통한 선택이 아니라 기형적으로 생존해 나가고 있다는 겁니다. 왜냐하면 어떤 점에서 사라져 마땅한 어떤 언론사들도 기형적으로 생존력을 가져가는 마당에 그렇다면 좀 더 제어적 장치가 필요하다라는 것에 대개의 어떤 이런 여론조사 응하신 분들이 응한 게 아닌가라는 생각이 듭니다. 예. 저는 이게 징벌적 손배 제도 자체에 대한 여론이라기보다는 언론에 대한 통제, 규제 필요성에 대한 여론이라는 생각이 들어요. 그러니까 지금 이제 미디어 환경이 변하면서 매체 수도 크게 늘고 있고 그 일종의 가짜 뉴스가 확산되는 속도도 옛날이랑은 굉장히 많이 다르기 때문에 피해 규모도 커질 수밖에 없는데 이 언론을 도대체 어떻게 통제할 수 있을 것이냐. 뭐 가령 검찰은 공수처, 뭐 국회의원은 뭐 소환제가 얘기되고 법관도 탄핵 얘기가 나오잖아요. 그러니까 언론에 대해서도 뭔가 필요하다라는 것은 알겠는데 딱히 나오는 다른 제도가 없으니까 여기에 이제 여론이 몰리지 않았나라는 생각이 들고 근데 실제로 그 언론 판결을 분석한 보고서를 봐도 언중이가 2018년 보고서를 냈는데요. 335건의 언론 상대 손배 청구 사건 분석한 결과 청구액은 한 1억 9천여만 원 되는데 인용액은 1,400만 원이에요. 근데 네. 이 중에서 93건은 500만 원 이하. 굉장히 낮은 액수로 판결이 나오고 있어서 실제로 이런 경미한 배상액이 계속 나쁜 보도로 이어지지 않겠는가라고 생각하는 여론도 뭐 자연스럽게 형성될 수 있겠다 생각이 듭니다. 예. 최 교수님. 그게 이제 사실 갑자기 나온 것 같지만 꽤 오랜 논의의 역사가 있습니다. 사회적으로도 그렇고 뭐 법원에서도 그렇고 이 법 자체도 뭐 오래전에 제출이 됐다가 이제 폐기됐던 건데 다른 나라 사례를 보면 이제 언론 자유가 가장 잘 보호되고 있는 영미권에서 아주 오랜 역사를 가지고 있어요. 이 징벌 손배의 경우에. 왜냐하면 자유가 많지 그거에 대한 책임도 져야 되는 사회적 장치가 필요하다라는 데 합의를 하고 있는 거거든요. 그래가지고 그거에 대한 찬반 양론은 늘 있어 왔어요. 그게 존치되고 있는 상황에서도. 근데 이제 찬성론을 하나 얘기하자면 제롬 바론이라는 사람이 1990년에 한 얘기인데요. 늘 시민들은 이제 명예훼손을 당할 수 있는데 언론에서 그거를 지킬 수 있는 이제 화살통에 하나 남은 화살이 징벌손배라는 거예요. 이거마저 없으면 시민들이 어떻게 자기를 보호할 수 있겠는가라고 이제 강한 존치의 필요성을 주창한 바가 있어요. 최소한의 경제 장치로서. 예.
우리나라의 그 언론 신뢰도가 낮다는 거 정도는 뭐 느낌상 알 수 있었는데 이 정도인지는 저는 잘 몰랐어요. 깜짝 놀랐어요, 저도. 예, 세계 주요국 가운데 우리나라 언론 신뢰도가 5년 연속 꼴찌더라고요. 5년 연속. 예. 와, 굉장히 심각한 수준인데 특히나 이번 그 코로나19 상황에서 오보가 많이 나오면서 그 신뢰도가 더 떨어진 건 아닌가 그런 생각을 해봅니다. 여기서 이제 유일하게 또 기자 아니겠습니까? 네. 이런 거를 접하면 좀 자괴감 들거나 부끄럽거나 뭐 그런 네. 마음 들겠어요. 저도 기자지만 제가 시청자나 독자였다고 하더라도 그럴만하다라고 생각이 드는데요. 그렇게까지 해요? 왜냐하면 특히 2014년 이제 세월호 참사 때 그때가 언론 신뢰도를 떨어뜨린 어떤 결정적인 변곡점이었다고 생각을 하는데요. 그 네. 이유는 그 당시에 뭐 아시다시피 수많은 오보와 취재 윤리를 저버린 그런 보도들을 많이 했었기 때문에 그렇게 언론 신뢰도가 많이 떨어졌는데 한번 무너진 이 신뢰도를 다시 끌어올리는 거는 매우 어려운 일이라고 생각을 하거든요. 그래서 저도 언론인의 입장으로서 그런 신뢰도를 끌어올리기 위해서 부단한 노력이 필요하다고 생각합니다. 네. 자, 언론사에 대한 징벌적 손해배상제에 대해서 언론들의 반응은 좀 다릅니다. 6월 9일자 한국경제 기사는 슈퍼 여당서 쏟아져 나오는 문제적 법안, 강행해도 막을 방법 없어. 6월 11일자 중앙일보 기사에는 생각 같아서는 손해배상 300배, 슈퍼 여당의 언론 입막기 같이 굉장히 부정적인 입장을 내비치고 있습니다. 어떻게 보셨어요? 그러니까 이게 지금 정청래 의원 이번에 발의된 법안이 과정이나 내용면으로 굉장히 거칠어요. 그래서 저는 비판이 가능하다고 보고 분명히 토론이 필요하다는 생각이 드는데 한국경제 이런 기사는 오히려 토론을 막는 기사라는 생각이 드는 거죠. 그러니까 제목에 슈퍼 여당 문제적 법안이라는 말을 같이 배치를 해가지고 어떤 그 내용에 대한 비판에 앞서서 나쁜 이미지부터 심어보겠다는 의도가 너무 보이고 이 개정안을 소개한 내용을 보더라도 법안은 허위 사실에 대한 인지, 극심한 피해를 입힌 목적, 인격권 침해, 명백성 등을 요건으로 하는데 이것을 단지 가짜뉴스 허위 사실에 대한 처벌 이런 식으로 딱 잘라서 왜곡을 했다든가 손해액 3배 역시도 배상 최고액의 한결을 준 건데 그냥 3배의 손해배상을 청구했었다. 이것도 일종의 왜곡이거든요. 그래서 토론이 가능한 기사, 비판 기사도 나올 수 있지 않았을까라는 아쉬움이 들어요. 네. 그 중앙일보 기사 생각 같아서는 손해배상 300배라고 따옴표가 돼 있고요. 슈퍼 여당의 언론 입막기라고 돼 있는데 엄밀히 말하면 이제 정청래 의원이 발의하면서 그렇게 하고 싶지만 그러나 어떤 법을 만드는 게 더 중요하므로 다른 법과 형평에 맞도록 하겠다라는 게 사실 이렇게 따옴표를 찍어야 될 부분이었는데 속마음을 더 강하게 이제 표출한 거죠. 이제 그 부분도 그렇지만 이 기사는 일단은 표현의 자유를 제약한다는 아주 고전적인 비판과 함께 또 한편으로 박경신 교수 말을 좀 인용하고 있는데 허위, 극심, 목적, 왜곡 이런 식의 어떤 자의적 해석이 될 위험을 가지고 있다라는 부분입니다. 그러니까 저는 언론이라면 이런 이유로 해서 도입돼서 안 된다라는 쪽으로 방향을 찍는 것이 아니라 이런 부분 허위, 극심, 목적, 왜곡 이런 것들을 어떻게든 공론화해서 이런 것을 사회적으로 논의를 하는 게 저는 언론의 역할이라고 생각하고 있는데 이 글 역시도 뭐냐면 어떻게 마무리되는지 한번 보겠습니다. 충성스러운 지지자들로 웬만한 언론사보다 영향력이 큰 정 의원은 오롯한 진실말을 적고 있을까 드는 의심이다라고 여기서 끝나고 있어요. 이거는 기사에 이런 글이 들어가도 되냐라는 생각이 들 정도인데요. 뭐냐면 개인 의견입니까? 아니면 일기입니까? 표현의 자유를 남용하고 있는 또 다른 기사의 탈을 쓴 자기 의견 개진입니까? 이런 부분에서 공론화를 하자로 가는 게 맞지 이러이러함으로 공론화 하지 말고 없애야 한다로 가는 거는 올바른 언론의 자세가 아니다라는 생각이 듭니다. 네. 자, 징벌적 손해배상제를 두고 언론 그리고 학계에서 우려하는 이유가 방금 말씀해 주신 표현의 자유를 침해할 수 있다는 것 때문입니다. 이 부분에 대해서는 어떻게 보시나요? 그러니까 표현의 이게 자유를 침해할 수 있다. 언론사의 표현 자유랑 대비해서 생각해 볼 만한 게 저는 일반 국민들의 집회 결사 자유라고 생각이 들어요. 그러니까 어떤 표현이 언론을 통해 나오는 그 영향이 굉장히 세잖아요. 그런데 그런 언론으로부터 소외된 사회적 약자층이 여전히 언론 보도의 영향력에 비해서는 견줄 바가 안 되지만 그래도 최선을 다해 자신들의 의사를 표현할 때 집단적 의사 표현에 나서는 것이거든요. 그것이 곧 집회 결사의 자유고 그게 너무 더 중요해서 사실 헌법이 이것을 보호하고 있는 것인데 우리 보수 언론이 집회의 자유에 대해서 항상 강조했던 것이 불법적이고 폭력적인 집회는 엄단하자예요. 그런데 이번 법안은 불법적이고 폭력적인 언론도 엄단하자라는 의미인데 여기에 대해서는 언론 탄압이라고 말한다는 거죠. 그래서 즉 민중의 표현 자유에 대해서는 강력한 규제를 촉구하면서
자신들의 표현 자유는 성역화시키는 굉장히 이중적인 태도라고도 볼 수 있는 거죠. 아, 임지한 변호사요. 예리해요. 드디어 칭찬을. 네. 아, 오늘 예리. 저도 이런 날이 있군요. 네. 가끔씩 있었어요. 네. 그러니까 언론 자유 물론 저도 소중하다고 생각합니다. 하지만 너무 무책임한 방임이라는 것을 방어하지 못한 거예요. 무슨 말이냐? 자기 프레임과 자기가 제기한 의혹 그리고 폭로에 대해서 늘 면책 대상임을 요구할 때 표현의 자유를 내세웠다는 거죠. 그런데 지금 소위 말하는 인포데믹이라고 하잖아요. 너무나 정보가 많았을 때 언론이라면 어떤 점에서는 맥락을 제시해주고 재해석할 수 있게 재구성해주는 게 언론인데 오히려 공예를 넘어서서 거의 흉기에 이를 정도로 많은 의혹을 더 발산하는 데만 주력을 했다면 그래서 언론 소비자들이 느끼기에 자유만 있고 책임은 없는 집단이 언론이라는 것에 굉장히 강화가 됐다면 이 부분에 대해서 한번 돌이켜볼 필요가 있다는 생각이 들고요. 누가 보더라도 언론은 이미 기득권입니다. 그러니까 기득권인데 신뢰할 수 있는 정보처가 아니라 오히려 의심의 대상이 되고 정보 과잉이 돼서 언론 소비자들이 적극적으로 내가 오히려 필터링해야 된다라는 의무감을 느낀다면 그 부분에 대해서 오히려 반성의 계기로 삼고 한편으로는 언론 환경이 얼마나 달라졌는지를 점검할 기회로 삼아야지 표현의 자유라는 아주 고전적인 방어 논리만으로는 지금 더 이상 방어가 안 된다라고 말씀드리고 싶습니다. 예. 최 교수님, 특히 학계 쪽 여론을 보면은 어떻습니까? 예. 뭐 반대, 이게 우려 뭐 목소리도 이게 공존해 있는 것 같은데. 팽팽한 네네. 것 같은데요. 지금 뭐 말씀하셨듯이 표현의 자유의 침해라는 것은 굉장히 대부분의 법이 일정하게 그 뭐를 규제하는 거잖아요. 언론 자유라는 게 사실 표현의 자유도 언론 기관의 자유가 아니라 모든 시민의 표현의 자유가 바탕이 돼야 된다라는 네. 것인데, 근데 지금 이제 언론 자유를 표현의 자유의 어떤 대표적인 것으로 스스로 규정해 놓고 어떤 규제 조치에 대해서도 이제 그건 표현의 자유의 침해다 이런 식의 접근들은 이제 굉장히 좀 무모한 얘기인 것이 헌법상 표현의 자유가 제한되는 사유는 무수하게 존재합니다. 뭐 국가안보니 뭐 이런 건 얘기 안 해도 타인의 권리를 침해하는 자유를 인정하는 건 아니거든요. 미국 법도 그렇거든요. 그런 대표적인 것이 우리 언론은 사실 표현의 자유를 어떻게 보면 만끽하고 있는 부분이 뭐냐면 우리는 예컨대 북한에 삐라를 막 뿌리고 이러는 것들도 표현의 자유냐? 그리고 한국이 대표적으로 규제가 안 되는 부분이 혐오 표현이에요. 혐오 표현 표현의 자유 막 해도 되는 겁니까? 예를 들어서. 근데 미국이나 유럽 법 보면 굉장히 강하게 규제하거든요. 예. 체포해버리고 법으로 막 중형 때려버리고 이러거든요. 그런 표현을 하면. 그럼 표현의 자유라고 다 보호되는 것이 아니라 보호될 가치가 있는 것이 보호되는 것인데 우리는 지금 이 개인들의 권리 침해 부분에 대해서 언론이 굉장히 강해진 상황에서 그것을 어떻게 하면 균형을 잡을까의 고민 속에서 나온 게 이제 징벌 선배의 논의라고 보거든요. 근데 그것을 충분히 논의도 안 된 상황에서 논의 자체를 봉쇄하려고 하거나 정권에 의한 탄압 프레임으로 끌고 가려고 하는 게 지금 예. 언론의 태도라고 보여집니다. 그러니까 보편적인 표현의 자유를 얘기하고 있는 게 아니라 이제 언론에서 말하는 표현의 자유라는 걸 굉장히 그 언론사 입장에 맞게 소극적으로 해석을 언론 하고 있는 기관의 거군요. 자유인 걸로 이제 아전 인수를 하는 것이고, 예, 예. 그러니까 우리는 표현의 자유의 대표 기관이니까 우리는 보호받아야 된다. 그 논리가 이제 옛날로 표현하면 정가의 보도고 요즘은 절대의 반지고 뭐 이런 거잖아요. 그래서 그거로 모든 얘기를 덮으려고 하는 건데 사실은 뭐 다른 법에서도 언론 자유를 규제하는 거 네. 굉장히 다양하게 존재한다. 네. 지금 뭐 언론사 입장에서는 징벌적 손해배상제 불편하겠죠. 그래서 뭐 이런 이제 비판 기사가 많이 나오고 있는데 공감을 좀 못 사는 그런 비판 기사 같아서 이런 식으로 좀 비판하면 어떻겠느냐. 제가 소스를 또 제공합니다. 예. 예. 뭐 징벌적 손해배상제 필요성 저도 매우 공감하고 있습니다만 우려가 되는 측면도 분명히 있다는 겁니다. 가령 이 권력을 가진 사람이나 거대 기업이 자신에 대한 비판 기사에 대해서 언론사를 상대로 소송을 제기하면서 악용할 수도 있지 않겠느냐. 네. 그런 생각이 든다는 거죠. 그 실제로 그 트럼프 대통령도 자신에게 불리한 내용인 러시아 미 대선 개입을 쓴 뉴욕타임즈 또 소송을 제기하지 않았습니까? 요런 방향으로
비판 기사 써주세요. 예. 네, 그러면 충분히 아 가능합니까 이 정도는? 논란이 될 겁니다. 아, 됩니까? 그거는. 아. 왜냐하면 그거는 굉장히 아주 중요한 부분이거든요. 아, 그렇죠. 이후에 논의가 될 부분이긴 한데. 아. 예. 예. 자, 그런 맥락에서 봤을 때 현재 국회 발의된 법안 내용 중에서 악의적이라는 기준, 요거를 어떻게 판단할지 두고 좀 설왕설래가 있습니다. 내용을 좀 소개해드리면 법원은 언론사가 악의적으로 인격권을 침해한 행위가 명백하다고 판단되는 경우에는 손해액의 3배를 넘지 아니하는 범위에서 손해배상을 명할 수 있다. 악의적이란 허위 사실을 인지하고 피해자에게 극심한 피해를 입힐 목적으로 왜곡 보도를 하는 것을 말한다라고 돼 있는데 이 악의적이라는 것을 누가 어떻게 해석할 것인가의 문제 이것도 꽤 진지한 고민이 필요하지 않겠습니까? 예. 네, 이 악의적이라는 기준이 과연 객관화될 수 있을까는 여전히 논란으로 보이는데요. 예. 그러니까 최종 판단은 법원이 한다고 하더라도 정부나 정권의 비판적인 보도를 이해 당사자가 미리 결정하겠다는 의도가 개입될 수 있는 그런 여지도 있는 것 같고 그러면 이해관계에 따라서 비판과 악의의 경계가 모호해져 버리는 그런 결과를 낳을 수도 있다고 봅니다. 그래서 그럴 경우에는 민주주의의 기초인 언론의 표현의 자유를 옥죄는 독소 조항이 될 수도 있지 않을까 하는 우려도 있는 게 사실입니다. 예. 관련 사례로 유명한 케이스가 뉴욕타임즈 대 설리번 사건인데요. 1960년 3월에 뉴욕타임즈에 마틴 루터킹을 변호하기 위한 광고가 실리자 당시 이제 엘레바마주 경찰국장이던 설리번이 뉴욕타임즈를 상대로 소송을 제기하죠. 광고 내용 중에 경찰이 킹 목사를 7번 체포했다는 부분이 허위 사실이고 자신의 명예를 훼손했다. 지방법원과 주 대법원은 뉴욕타임즈의 배상 판결을 내리나 대법원은 그 판결을 뒤집고 뉴욕타임즈의 손을 들어주죠. 그때 예. 했던 판결 이유가 공인에 대한 허위사실 유포가 명예훼손으로 인정되려면 실제적 악의가 있어야 된다. 즉 허위사실을 알면서도 유포하거나 진위 여부를 판단할 수 있는 자료나 정보를 무분별하게 무시하고 유포해야 된다. 다시 말해서 언론이 나름의 조사 취재를 거쳐 진실이라고 믿고 보도했다면 설사 그게 허위로 밝혀져도 그러니까 명예훼손죄에 해당하지 않는다는 이유였는데 언론 보도에 대해서 사법적 책임을 묻기 위해서는 이토록 엄격해야 된다라는 원칙을 미 연방대법원이 얘기를 한 것이죠. 그래서 저도 악의성이건 뭐 실제적 악이건 어떤 선을 넘는 언론 보도에 대해서는 무겁게 책임을 물어야 한다라는 사회적 합의가 있다면 입법기관으로서는 그 선을 최대한 보수적으로 설정해야 된다라는 하나가 있고 또한 그 선을 설정할 때는 누구도 자의적으로 해석하지 못하도록 명확하고 구체적으로 설정할 필요는 있습니다. 예. 이 판결 때 미국 언론들이 환호를 했죠. 그리고 지금도 굉장히 자주 회자되는 그 판례인데 이게 이제 핵심적인 거는 공인에 대한 언론 보도의 비판에 폭넓은 자유를 줬다라는 거거든요. 그래서 그 악의를 입증하지 않는 한 무죄라는 거예요. 원고가 입증을 하라고 한 건데 근데 이 사건을 자세히 들여다보면 이제 그래서 공인에 대한 광범위한 표현의 자유를 언론이 확보한 걸로 이제 해석해 왔었는데 그것도 요즘 와서는 깨지는 경향이 있는데요. 그러면서 현실적 악의를 그 사람한테 자백을 받아내는 방식으로 악의를 입증하는 건 아니잖아요. 예. 악의를 입증하는 방법은 흔히들 있는 게 그렇게 보도할 수밖에 없는 시급성이 있어서 다른 정보를 확인할 수 없었는가. 그리고 그 보도가 공적으로 중요한 사안이어서 그렇게 보도하는 게 공익성이 있다라고 판단을 했는가. 그다음에 그 소스가 믿을 만한 것이라는 확신이 있었는가. 허위 소스를 갖고 하고 이러면 안 된다는 거죠. 거기에다가 이제 추가하면 그 이야기가 상식적 합리성이 있는가예요. 근데 이제 뉴욕타임즈 이 건은 인권에 대한 시위 문제였고요. 그리고 피고가 경찰서장이잖아요. 전형적인 공인입니다. 그래서 미국에서 공인에 대한 명예훼손 판단과 사인에 대한 판단이 다르다라는 걸 확실히 여기서 보여준 거거든요. 그래서 이제 미국의 공인은 범위가 명확하게 있어요. 우리랑 좀 달리 법적으로. 그래서 이런 공직자 그리고 전면적 공인은 유명인사예요. 최욱 씨 같이 공인입니다. 공인. 이런 사람들은 광범위한 면책 사유가 인정되는 걸로 그 이후에 쭉 판결이 있었어요. 예. 근데 최근에 이제 다른 사건에서는 그게 좀 깨집니다. 제가 한 가지 좀 덧붙이면요. 지금 이게 악의성을 어떻게 해석할 것인가라는 걸 놓고 이제 해석이 분분하잖아요. 사실 이렇게 해석이 분분하다라는 건 법을 잘못 만들었다라는 얘기도 돼요.
그러니까 이제 헌법재판소가 특히 표현의 자유를 제한하는 법에 대해서 굉장히 강조하는 게 위축 효과를 주지 말라는 거거든요. 네. 그러니까 표현의 자유를 제한하는 법은 누구도 해석이 여지가 분명할 정도로 명확해야지 명확하지 않는 순간 표현을 하고자 하는 사람 입장에서는 위축될 수밖에 없기 때문에 그 자체로 위헌이다. 이게 헌재의 판단이에요. 근데 이 악의성에 대해서 이거 어떻게 해석하지? 누가 해석하지? 악의성이 도대체 어디까지 가야 인정되지라는 분쟁이 가능한 순간 이 법은 사실 문제가 있는 법이라고 생각할 수 있는 거죠. 예, 예. 악의 부분은 몇 시간 논쟁을 해요. 그래서 그거 악의 자체의 의미가 그렇잖아요. 그 악의를 상대를 어떻게 내가 입증을 해요. 그러니까 케이스 바이 입증을 케이스로 판례로 얘기될 오히려 수밖에 하지 말라는 경우도 많아요. 입증 안 해도 된다. 객관적으로 드러난 어떤 것들이 있으면 그건 악이라고 본다 이렇게 되는 거죠. 예, 예. 자, 펜이 칼보다 강한 시대를 넘어서 키보드가 총보다 강한 시대라는 말도 있는데 그만큼 언론 보도의 파급력이 아마 크기 때문일 겁니다. 그래서 징벌적 손해배상까지 거론되는 이유일 텐데요. 언론 보도의 무게 어느 정도인지 제이가 살펴봤습니다. 삼성전자 현직 임원이 삼성의 최신 스마트폰 핵심 부품 기술 자료를 중국 업체에 통째로 팔아넘기려다 붙잡혔습니다. 뉴스타파가 검찰의 공소장을 확인해보니 그 어디에도 중국이라는 단어는 등장조차 하지 않았습니다. 누가 중국이라는 얘기를 했느냐 뭐 어땠느냐라는 얘기는 기억이 안 나시고요. 지금 당장은 기억은 안 나고. 그러니까 그거는 명백한 오버인데 근데 저는 참 지금도 이해할 수가 없는 게 그렇게 명백한 오버를 어떻게 낼 수가 있는지. 왜 그렇게까지 뭐 어떤 모든 사실을 다 왜곡하고 지어내고 제 인성까지도 그렇게 나쁜 식으로 자꾸 허위로 이렇게 스토리를 만드는 건지 저는 그것도 참 납득을 할 수가 없어요. 굉장히 떠들썩했던 사건이었습니다. 이 사건 모르시는 분들도 계실 텐데 한승현 기자가 좀 소개해 주세요. 어떤 내용이었는지. 2016년에 삼성전자 이모 전무가 기술 유출 혐의로 검찰 수사를 받았고 구속까지 됐었거든요. 근데 당시 SBS가 단독 보도를 했던 게 이 전무가 중국의 반도체 핵심 기술을 팔아 넘기려 했다는 보도가 있었고 이에 따라서 많은 언론들이 받아 썼습니다. 그런데 2년 뒤에 뉴스타파가 취재를 해봤더니 검찰의 공소장에는 중국이라는 단어가 아예 없는 거였거든요. 그리고 중국이라는 단어가 딱 한 번 나오는데 경찰에서 검찰에 넘기는 수사 자료에 들어가는데 이때에도 이 전무의 혐의에 대해서 중국이라는 단어가 쓰인 게 아니라 이 중국 업체들이 반도체 인재를 스카우트하는 데 주력하고 있다라는 어떤 일반적인 서술에만 중국이라는 단어가 들어갔지 이 전무의 혐의에 대해서는 중국이라는 단어가 없었습니다. 예. 그랬는데 SBS에서 이 보도가 이제 나가자 인터넷 댓글들에서는 마치 이 전무가 중국의 핵심 기술을 팔아 넘긴 사람처럼 돼서 사형을 시켜야 된다는 등의 어떤 과격한 그런 댓글들이 달렸었거든요. 근데 결국 재판에 넘겨졌는데 1심과 2심에서 무죄가 나왔고 대법원 판결에서도 최종 무죄가 선고가 됐습니다. 결국 아무런 죄가 입증되지 않은 사람한테 검찰과 삼성이 죄를 씌웠고 언론은 또 중국의 핵심 기술 팔아 넘긴 기술 유출범으로 둔갑시킨 꼴이 된 셈이죠. 네. 이 언론 보도가 진짜 무서운 게 저는 이거 기술 유출했다는 그 보도까지만 알고 있었어요. 그 이후에 뭐 무죄 판결이 나고 이런 거 진짜 전혀 몰랐습니다, 저는. 이 해당 이 피해자분은 인생이 완전히 그냥 송두리째 뽑힌 거 아니겠습니까? 야, 이거 진짜 너무 억울하고 속상할 것 같네요. 그러니까 당시 SBS가 단독이라는 것을 되게 강조하면서 보도를 했는데 보도가 된 시간수로 따지면 SBS 첫 보도는 아니었어요. 예. 다만 이제 SBS 당시 앵커 멘트가 삼성전자 현직 임원이 삼성 핵심 기술을 중국 업체에 팔아넘기려다 붙잡혔다라고 시작을 하거든요. 그러니까 중국 업체에 팔아넘기려다 붙잡혔다는 부분이 단독인 거예요. 이 이후에 계속 이 기사 이런 내용이 쏟아지거든요. 반복적으로.
그런데 이제 판결을 통해서 확인된 사실은 뭐냐면 이분은 병가 중이셨어요. 아. 근데 이제 고위 임원이다 보니까 병가 중에도 마음 놓고 쉴 수 없었던 것이고 그래서 사무실에 가서 자신의 이메일로 온 첨부 파일 자료들을 가져다가 집에서 일하려고 가지고 나가다가 보안 검색에 걸렸던 겁니다. 그러니까 굉장히 오해가 있었던 거예요. 근데 오해가 있었음에도 삼성이 이걸 크게 부풀려 버렸고 네. SBS가 여기다가 엄청난 양념. 그러니까 이게 너무 그러니까 순화시켜서 양념인 거지 심각한 가해를 한 거였죠. 더 놀라웠던 건 2018년 5월에 이전무 기술 유출 협의에 대해서 무죄 판결이 나오자 SBS가 네. 그걸 또 보도를 합니다. 그러면서 네. 2년 전에 SBS가 처음 보도했던 사건이라고 자랑을 해요. 심지어. 예, 예. 자랑할 게 아니라 사과를 해야죠. 그때 굉장히 악의적인 허위 보도를 했던 것이 이미 판결로 드러난 것인데. 이 전무는 실제로 미국에서 굉장히 그 공부도 많이 하셨고, 그러니까 성공적인 직장인 생활을 하고 계시다가 그 고국의 기술 발전에 보탬이 되려는 마음으로 오신 분이에요. 그런데 어느 순간 고국의 기술을 중국에 팔아 넘기려던 인물로 돼버린 거예요. 언론에 의해서. 당시 그 SBS 단독 기사를 썼던 기자는 여전히 기사 활동을 하고 있는데 반면 이 이전무는 뉴스타파 인터뷰에서 그런 말을 했어요. 그 언론 기사 때문에 자기는 삶을 놓아버릴까 생각도 했었고 그 어머니가 실제로 그런 보도 때문에 쓰러졌다고도 하시거든요. 그런데 SBS 당시 그 단독 보도를 냈던 기자는 거기에 대해서 아직까지도 한마디로 사과하지 않는다. 이게 징벌적 손배제도의 필요성을 역설하는 사례가 아닐까 생각이 듭니다. 사과나 정정 보도가 아예 없었습니까? SBS 측에서? 네, 없었고요. 뉴스타파에서 이제 취재를 했을 때 SBS 그 해당 기자한테 물어봤더니 예. 중국이라는 얘기를 누가 했는지는 기억이 나지 않는다 정도로 답변을 했다고 합니다. 아니 뭐 사과를 한다고 해서 뭐 달라질 것도 없습니다. 아유 이거 진짜. 그러니까 이게 바로 이제 낙인 찍기 기사인데요. 이제 단독이라고 단 이유는 굉장히 자극적인 요소가 많이 있잖아요. 그 당시에 중국 유출, 중국에 우리나라 기술 유출되는 것에 대해서 굉장히 아주 막연한 공포가 많았던 시절이기도 합니다. 그런 부분에서 이 의혹이 폭로가 됐고 폭로가 어떤 점에서 사실로 낙인이 찍혀져 버렸는데 정정 보도만 제대로 된다고 하더라도 아무도 징벌적 손해배상까지 얘기를 하지 않을 거예요. 이 정정 보도가 진심이 담겨 있고 그에 대한 사죄 의미가 담겨 있다면 아니라 이런 부분들에서 일단 의혹을 제기하는 게 언론의 의무인 것처럼 행위하고 그래서 폭로가 된 다음에 책임지지 않는 그러니까 뒷수습을 하지 않는 언론의 행태 때문에 이런 부분이 정말 문제시 되는 건데요. 외국 같은 경우는 공인이 아니라고 할지언정 이런 부분에서 굉장히 엄격하게 법적으로 다툼도 있고 또 배상이 되기도 합니다. 가령 영국 같은 경우에는 너무나 유명한 매들린 맥켄 사건이라고 있어요. 이게 어느 정도로 유명하냐면 넷플릭스에서 8부작 다큐멘터리가 만들어질 정도고요. 그리고 조앤 롤링이 보상금을 내걸고 사라진 아이를 찾자고 할 정도로 전 국민의 관심사가 되긴 했습니다. 그러나 결론적으로 보자면 이 매들린 맥켄이라는 한 아이가 그 포르투갈의 고급 휴양지에서 사라졌고 이 아이를 찾는 부모들의 개인의 얘기였는데 좀 약간 영국에서 유명한 대중지이자 한편으로 타블로이드 신문이기도 한 데일리 익스프레스하고 데일리 스타가 사실 이 부모가 자작극을 벌이고 있다는 기사를 실어요. 만약 우리나라 같으면 좀 과도한 예시지만 우리나라 같은 경우에는 국민적 관심사이기 때문에 어떤 의혹도 가능하다라고 생각할지 모르겠으나 이 부분에 대해서 오보라는 게 인정이 돼서 런던 고등법원이 두 언론사에 대해서 55만 파운드에 대한 네. 배상을 판결 내립니다. 이게 한 15만 원 정도 되는 금이거든요. 그리고 2008년도에 또 영국 BBC가 보상 상원위원회 맥 알파인 의원이 아동 성학대범인 것 같다라고 잘못 보도를 했는데 이에 대해서도 우리나라 돈 3억 원 가량의 손해배상금을 지불했습니다. 그러니까 이게 무슨 말이냐면 우리나라는 법정으로 가도 고작 한 500만 원 정도에서 다 이렇게 되니까 어떤 점에서는 좀 제 짐작으로는 500만 원 그까짓 것 하는 어떤 언론사에 되게 무책임한 태도가 마련이 된다라는 거예요. 이 손해배상 자체라는 게 어떤 점에서 정말 징벌을 내린다라기보다는 언론의 자유에 대한 일종의 울타리. 한편으로는 이것을 건너가서는 안 된다라는 일종의 자정 능력으로 활용해야 한다라고 저는 더 얘기하고 싶습니다. 예, 이 이전무라는 분이 무죄 판결을 받긴 했는데 이제 본인의 인생이 송두리째 이렇게 날아가 버린 거잖아요. 그런 표현을 쓰실 정도로 굉장히 괴로움을 많이 당하셨는데 뭐 언론중재위원회의 SBS 측에 대해서 뭐 사과 정정 보도를 요구할 수도 있었을 것 같은데 왜 이걸 안 하셨을까? 저는 그 부분이 좀 궁금해지네요. 예, 임장 변호사. 일단 제가 알기로는 예. 그 이 사건이 본인의 뭐 삶이나 가족에게 미친 영향이 너무 크기 때문에 좀
거리를 두고 싶다. 잊어버리고 싶은 예, 거죠. 다시 언급하고 싶지도 않다. 이런 피해가 있었던 거거든요. 근데 만약 이거를 아까 제가 말씀드렸던 이 그 뉴욕타임즈 사건으로 대입해 보자. 그러니까 실제적 악이라는 조건으로 한번 징벌적 손배가 가능한지를 생각해 보면 그때 미 연방 대법원이 얘기한 게 진위 여부를 판단할 수 있는 자료나 정보를 무분별하게 무시하고 허위 사실을 유포하면 징벌적 손해배상이 대상이 된다는 거잖아요. 나름의 조사 취재를 했느냐를 따진다라는 거예요. 근데 기자님 말씀하셨듯이 공판 기록, 수사 기록 어디에도 이 전무가 직접 중국업체랑 접촉했다라는 사실을 찾을 수가 없어요. 그러면 기자는 그러한 조사를 하지 않았다라는 게 되고 당연히 이 징벌적 손해배상 제도 대상이 된다고 보는 거죠. 그러니까 이제 X를 보면 징벌적이 뭔가 좀 짐작을 할 수 있게 될 것 같은데 우리 이제 소송에서 평균 500만 원 정도라고 했잖아요. 지금 강 교수님 얘기한 영국 사례 보면 3억, 뭐 5억 이렇게 가잖아요. 미국에서 징벌 손배는 그보다 훨씬 규모가 커져요. 그래서 이 자체가 굉장히 큰 그 압박 효과가 있다라는 건데 우리는 그 정도 손배인데도 다 보험 들고 이렇게 하는 거거든요. 대표적인 사건으로 이제 셜리반 사건 계속 말씀하셨는데 그건 이제 언론이 이긴 경우고 징벌 손배 관련해서는 이제 기억할 만한 게 오제이 심슨 사건이 있어요. 오제이 심슨 1997년에 뭐 세계를 떠들썩하게 했잖아요. 형사소송에서는 심슨이 승소해서 뭐 풀려나잖아요. 근데 민사에서 그 전처 가족들이 그 명예훼손 소송을 손배소를 걸죠. 그래가지고 거기서 심슨이 졌는데 그때 벌금이 얼마였냐면 850만 달러였어요. 그게 그냥 명예훼손에 대한 벌금이고 거기에다가 징벌 손배로 2,500만 달러를 때립니다. 그래서 우리 돈으로 300 몇십억 원을 낸 거예요. 그래서 거덜나는 겁니다. 그래서 오제이 심슨이. 그때 이제 이게 언론 문제가 아닌 것 같지만 언론은 그걸 보도했는데 재판 과정에서 오제이 심슨이 거의 허위 증언을 하고 이런 거거든요. 그 전처 죽은 사람에 대해서 거짓말하고 이런 것들을 가지고 소송을 걸은 건데 언론들은 거기서 대상이 안 됐어요. 직접 얘기한 거를 언론이 전한 거가 확산된 거지만 근데 그렇게 소스도 징벌손배 대상이 된다라는 거죠. 언론사만 대상이 되는 게 아니고 당연히. 그래서 이제 이 규모였는데 이거를 훨씬 뛰어넘는 것이 그 최근이죠. 2016년에 헐크 호건이라는 그 유명한 프로레슬러 헐크 호건. 네. 아실 거예요. 네네. 유명한 사람이죠. 네. 이 사람이 또 이 징벌 손배 관련해서 아주 대표적인 사람이에요. 언론사 하나 문 닫았어요. 그래가지고 이 사람이 그 헐크 호건은 이제 가명이고 자기 이름도 따로 있는데 그 사생활. 네. 그것도 뭐 그 폭로돼서는 안 되는 사생활 관련 동영상을 이 고커라는 그 인터넷 폭로 매체입니다. 여기에서 그걸 이제 편집해서 올려요. 그래가지고 이제 막 조회수 올리고 난리가 났죠. 그러니까 이제 호건이 내려달라고 했는데 안 내립니다. 이거 왜 부당한 내 사생활을 올리냐. 그래 버티니까 이제 소송을 간 겁니다. 징벌 손배로. 근데 이 언론은 그때 아마 뉴욕타임즈하고 설리번 사건을 기억하고 있었을지 몰라요. 호건은 공인이거든요. 미국 법상 명백한 공인이에요. 아주 저명한 사람이기 때문에. 그러니까 공인의 그 면책 사유가 되니까요. 언론에서 웬만한 공인 관련 보도는 언론 그리고 이제 공익성 이런 것들만 좀 첨가가 되면 되는 거니까. 그랬는데 실제로 미국 법원은 그 사생활 보호가 훨씬 중요한 걸로 봤고 공인의 공생활이 아닌 사생활은 보호돼야 된다라는 명확한 원칙을 세웠고요. 그래서 그때 배상액이 징벌까지 합해서 1,337억이었어요. 법원이 때린 그 최종 판결한 게. 그래서 그 고커라는 그 사장의 입장에서는 이거 물어줄 방법이 없어요. 그렇죠. 그래서 파산 신청합니다. 그래서 조정을 해가지고 그 354억 정도를 물어내고 그건 매각이 된 이런 경우였는데 이거는 참 여러 가지를 생각하게 하는 사례예요, 사실은. 우리 500만 원 이런 거하고 규모가 달리 회사 하나를 문 닫게 할 수도 있는 이런 제도이기도 하다라는 게 아까 최욱 씨가 얘기했던 이게 남용됐을 때 어떻게 할 거냐라는 우려가 분명히 존재하는 부분이 있다는 거예요. 한 언론사가 이렇게 파산까지 이르게 되네요. 예.
그러니까 그 이전무 얘기에서도 알 수 있다시피 왜 이게 언론 개혁의 문제로서 징벌적 손해배상이 검찰 개혁과 같은 여러 가지 개혁적 요소와 같이 가느냐. 이 SBS 보도 내용만 보더라도 소위 말하는 크로스체크 취재의 기본이라고 할 수 있을 그 당시 기소된 어떤 임원에 대해서는 전혀 취재를 하지 않았다라는 겁니다. 그 부분만 같이 있었어도 균형을 이뤘어도 이 문제를 이렇게 심각하게 받아들이지 않을 텐데, 그러니까 지금 우리한테 지금 얘기되고 있는 징벌적 손해배상은 정말 돈을 물게 하겠다 혹은 언론의 입을 재갈에 물리겠다라는 얘기가 아니라 저널리즘의 어떤 기본적인 원칙을 제발 지켜달라라는 요구에 가깝다라는 겁니다. 그런 부분에서 이 이전무 사건은 정말 전형적인 어떤 점에서 저널리즘의 기본 원칙을 지키지 못한 사건으로 다시 한번 환기될 필요가 있다라는 거죠. 네. 그러니까 가장 기본적으로 보면 언론사의 기사도 이제 진실 검증을 해야 된다는 것이고 그런 것만 유통돼야 된다는 거죠. 확인할 수 있는 거 확인 안 하고 한 사람을 죽음으로 몰아갈 수도 있는데 그것을 사회가 제어하지 못한다면 언론이 모든 사회의 결정을 하는 그런 존재가 돼버리니까 그런 측면에서 이 법에 대한 논의가 필요한 부분이 있다라는 말씀을 드리는 겁니다. 네. 그 지금 최 교수님께서 말씀하신 그 헐크호건 사건에서도 또 한 가지 생각해 볼 지점이 있는 게 이 고커의 파산과 관련해서 논쟁이 일어났던 이유가 이 고커 미디어와 개인적 원한 관계에 있는 피터 틸이라는 IT 거부가 호건의 소송전을 적극적으로 지원을 하면서 사실상 이제 고커를 무너뜨리려는 기획을 했다는 게 드러나면서 더 논란이 사실 됐던 거거든요. 그러니까 그러니까 부작용의 일종의 부작용이 같이 드러났던 것인데 그래서 이제 언론에 대한 징벌적 손배제도가 분명히 갖게 되는 공익적 면은 있다고 봅니다만 이처럼 경제적으로나 정치적인 어떤 권력 집단이 반대 진영의 여론을 억압할 도구로 악용될 위험도 항상 경계해야 된다라는 사례가 되는 거죠. 예. 네. 이 관련해서 국경 없는 기자회의 자일스 월러스가 BBC 인터뷰에서 저널리즘 윤리는 기자들 집단 스스로에 의해서 다뤄져야 한다라고 말하며 언론의 자유에 대한 명백한 위협이라고까지 했는데요. 특히 이제 규모가 작은 영세한 언론사 또 독립 언론이 피해를 입을 수 있고 또 탐사 보도나 PD 저널리즘을 통한 용기 있는 보도도 위축될 우려가 있기 때문에 이 건강한 언론 지형을 위해서는 심사숙고하고 충분한 논의가 필요한 부분이라고 봅니다. 네. 근데 지금도 언론 피해 구제 관련 법과 제도가 굉장히 많이 있더라고요. 제가 그래서 몇 가지 좀 가지고 와봤는데 짧게 소개를 좀 해드리겠습니다. 현행 언론중재법상 언론 보도로 인한 피해를 입은 당사자는 해당 언론사 등에 직접 정정보도, 반론보도를 청구할 수 있다. 그리고 범죄 혐의가 있다거나 형사 조치를 받았다는 내용의 언론 보도 이후 형사 절차에서 무죄 판결 등을 받은 경우에는 추후 보도를 청구할 수 있다. 그리고 피해자와 언론사 간의 분쟁이 원만히 해결되지 않으면 민사소송으로 손해배상을 청구할 수 있다. 이 밖에도 67개 조항에 달하는 방송심의 규정 등등등 제도가 엄청 많아요. 예. 그런데 이런 것들이 나를 보호해주고 있다라는 생각이 안 드는 이유는 무엇인지 궁금해지네요. 왜 그럴까요? 예, 이렇게 제도가 많은데요. 그러니까 결국 이게 언중이나 법원으로 사건이 가면요. 그 언중이나 법원 입장에서는 언론 자유와 개인의 뭐 인격권 이런 것들이 형량을 하게 되는데 언론 자유의 사법 절차가 개입하는 것에 대해서 굉장히 조심스러워하게 돼요. 특히나 우리나라는 과거에 이제 군부 독재가 언론을 심하게 탄압했던 사례가 있기 때문에 더한 게 아닐까? 그런 면에서 저는 오히려 이런 태도가 오히려 바람직하지 않을까라는 생각도 하게 되는데 예를 들어 우리나라에도 그런 판례가 있는 거예요. 허위 기사에 따른 명예훼손이 문제가 되면 법원은 공공의 이해에 관한 사항이냐, 주된 목적이 공익이었냐, 허위 사실이었다 할지라도 진실하다고 믿을 만한 상당한 이유가 있었느냐 이런 것들을 따져가지고 결국에는 그런 요건이 충족이 되면 위법성 조각 이래버린단 말이죠. 그리고 심지어 허위 사실에 대한 명예훼손이 인정되더라도 그 해당 기사를 삭제하려면 그 피해를 입고 있는 개인이 지금 현재 중대한 피해를 입고 있느냐 이런 요건을 다시 막 따져요. 그러니까 그런 복잡 다단한 요건들을 묻고 있고 그것이 피해자 입장에서나 일반 대중 입장에서는 되게 답답할 수 있고 화가 날 수 있습니다만 저는 그러한 논리들이 개발된 배경 맥락들이 분명히 있었다라고 보는 거거든요. 그러니까 이게 모든 언론사가 힘 있는 집단은 아니잖아요. 네. 또 나름 그 성실한 취재를 바탕으로 합리적인 의혹을 제기를 했는데
오히려 힘과 권력을 가지고 있는 상대 쪽에 의해서 소송을 당한 것만으로도 크게 위축되는 언론사도 분명히 있을 수 있거든요. 그래서 그러니까 징벌적 손배 제도라는 것을 언론에 개입할 때는 굉장히 많은 고려 지점이 있다라는 생각이 드는 거죠. 예. 네, 이게 한편으로는 언론 탄압과 검열의 역사가 약 1980년대 정도까지 자행되던 일이었고 약 40년 전입니다. 그 어떤 점에서는 90년대에 여전히 이념 이데올로기적인 그런 이념적이고 이데올로기적인 기준으로 어떤 사안들을 판단하는 것과 저는 마찬가지입니다. 일단 시대착오적이라는 생각이 들고요. 언론의 환경이 매우 바뀌어 있기 때문에 이런 이야기들도 나오고 있다고 보여지는데 이런 식 여러 가지 다양한 정정보도, 반론보도 청구라던가 추후보도 청구권, 손해배상 청구권 다 있긴 있습니다만 현실적으로 어떤 영향력을 갖고 어떻게 언론 소비자들에게 실제감 있는 효용감을 주느냐를 돌이켜봐야 된다고 생각을 합니다. 가령 손혜원 전 의원 보도 그리고 지율스님 보도 이런 것들이 다 잘못되어서 정정 보도를 하긴 했어요. 그러나 그 정정 보도를 보자면 언론 중재에 거쳐서 혹은 재판까지 거쳐서 시간이 흐른 다음에 정정 보도를 했습니다만 전혀 그때 당시만큼의 이슈 메이킹을 하지 못할 뿐만 아니라 오히려 역효과 정도도 불러일으키는 그런 부분들이 있다라는 거죠. 그래서 게다가 정정 보도를 대개의 기성 언론들이 마지 못해서 마지막에 결국 판결문까지 받고 나서 하는 경향들이 더욱 많다라는 건데 이걸 피해자 입장에서 한번 보자라는 겁니다. 피해자 입장에서 보자면 과연 이게 피해 구제를 할 수 있는 실질적인 법으로 적용되고 있는가? 전혀 동의할 수 없다라고 보여지고요. 실질적으로 2009년에서 2018년까지 언론 관련해서 소송에서 손해배상 판결금을 보자면 500만 원 이하인 것이 거의 절반을 넘는다는 거죠. 이 자체만으로도 피해 구제와는 거리가 멀고 언론의 피해는 사실 1차 그 당사자의 피해가 아니라 2차, 3차 굉장히 많은 범위로 거의 추산 불가능할 정도로 피해가 크다라는 겁니다. 그런 부분을 생각해 봤을 때에는 이것이 얼마나 실질적으로 적용되는가의 문제 그리고 이미 언론 소비자들한테는 실질적으로 적용되지 않는다라는 무효능감 문제를 반드시 돌이켜봐야 됩니다. 예, 제도의 한계성이 분명히 예. 있네요. 예. 사실 중재법이 50대 만들어진 거거든요. 그래서 냉정하게 보자면 이게 시민을 언론 보도로부터 보호하겠다라는 의도가 없다고 할 수는 없으나 역으로 언론을 보호하려는 면도 더 강한 측면이 있어요. 거기를 거치게 함으로 해서 거기서 상당 부분 중화시키는 예. 부분이 있거든요. 양쪽을. 이거 오래 걸리고 소송해서 승산도 없고 그러니까 합의하는 게 좋다. 이런 기본적인 중재가 목적인 거잖아요. 그리고 그걸 거쳐서 법원까지 가려면 아까 그 전무님 그 분도 얼마나 긴 시간을 언론과 전쟁을 해야 되는데요. 개인이. 그걸 감당하기가 쉽겠습니까? 한 개인이. 거대 언론사를 상대로 계속 소송을 하면서 언론사가 무슨 일을 할지 알고요. 그래서 하여튼 그런 많은 제도 장치가 있었음에도 불구하고 언론 보도가 그거로 인해서 정화된 면도 없고 신뢰도가 낮다라는 이유는 그런 제도가 있는 거와 상관없이 사람들은 언론에 대한 불신은 더 깊어져 가고 있고 이런 것이 지금 우리가 이제 징벌 손배를 논의하는 배경인데요. 사실 이게 완전히 새로운 제도라기보다는 과거의 손해배상 제도를 강화하는 거잖아요. 징벌 손배가 되려면 손해배상을 입증할 수 있는 상황에서 악의까지 추가될 경우 이제 징벌적인 배상금을 청구할 수 있는 거니까 사실은 그 악의적인 부분에 대한 규정하는 문제하고 이 징벌 손배의 존치로 인해서 언론사나 기자들이 지금같이 이제 환경 자체가 강 교수님이 말씀하셨듯이 자기 의지대로 뭘 할 수 있는 게 아니라 마감 시간이 있고 경쟁이 있고 경쟁사보다 상대적 우위를 차지하려면 자극적이고 선정적인 거 찾아야 되고 그러다 보니까 구조에 함몰돼 있단 말이죠. 그럼 이거에 좀 파열음을 내려면 너네 이렇게 가면 회사 문 닫을 수도 있는 제도적 장치가 있다. 그러니까 한 번 더 검증하고 그리고 그거에 문제가 될 소지가 있어 보이는 건 스스로 좀 숙고하는 그런 계기를 마련해 준다라는 측면이 더 강한 것 같고요. 그리고 이제 우리는 사실 패소해도 500만 원 가지고 무슨 경고 효과가 있습니까? 그래서 미국이나 영국이 그렇게 크게 하는 이유는 판례가 그렇게 많지는 않음에도 불구하고 들여다보면 그런 결과가 나온 건 굉장히 큰 거는 그런 사건이 가끔가다 있음으로 해서 전체적으로 경고 효과, 정화 효과가
작동한다라고 보는 거죠. 예. 배상액을 좀 올릴 필요가 있다라고 보시는 거예요. 그러면. 미국 같은 경우 조사 보면요. 한 20% 정도가 100만 불 이상의 배상 판결을 하거든요. 그 미국 대법원 그 판례를 보면. 그러니까 우리로 따지면 이제 10억이니까 훨씬 더 세죠. 그러니까 징벌손배죄가 있기 때문에 그런 거죠. 네. 자, 최욱 씨가 소개한 그 언론 관련 법제 중에 방송통신심의위원회 규정도 좀 부실하다는 지적들이 좀 있었습니다. 올해 4월에 그 방통위가 TV조선과 채널A의 조건부 재승인을 결정을 하면서 연간 법정 제재를 5건 이하로 감소시킬 것이란 조건을 달았는데 TV조선이 이미 5건을 다 채웠습니다. 예. 그런데도 이 재승인의 별 변수가 되지 않을 거라는 예상들이 좀 많아요. 예. 네, TV조선이 이제 올해 받은 법정 제재 5건인데 이 중에 2건은 행정소송이 진행 중이거든요. 그 행정처분 권한이 방통위에 있는데 방심위가 의결을 확정한 뒤 방통위에 해당 내용을 받아서 방송사에게 통보를 합니다. 그런데 방송사가 이를 그대로 받아들이지 않을 경우에는 재심 청구나 행정소송을 하기도 하는데요. 그렇게 되면 재판이 진행 중이면 법정 제재 건수에서 제외가 되거든요. 네, 이렇게 시간을 일부러 끌어서 행정처분을 무력화하려는 시도가 현재 있다고 볼 수 있습니다. 그럼 이제 연도가 바뀌게 되면 다시 처음부터 또 제재 건수가 들어가는 거군요. 적용이 되는 거군요. 그렇습니다. 네. 예. 그러니까 지금 그 중재법도 마찬가지고 뭐 방통심의위원회 어떤 규제도 이게 최종적으로 법원의 판단이 아니니까 사업자들이 그거에 반발해서 소송을 걸면 거기서 징계한 행위 자체가 일단 무력화되잖아요. 재판이 진행되는 동안. 근데 통상 재허가나 혹은 재승인 이런 절차들은 일정 기간에 진행되는 거예요. 그럼 재판 진행 중인 거 빼놓고 해야 되니까 물론 여기에서는 지금 방통위가 재승인의 조건을 달면서 자의적으로 단 거거든요, 이건. 법에 이렇게 5건 넘으면 안 된다 이거는 없잖아요. 그러니까 그거는 얼마든지 피해갈 수 있는 재승인의 조건을 달아버린 거죠. 10건이 걸려도 소송 걸면 그만이에요. 네. 그러니까 이게 무슨 규제 효과가 있겠는가. 근데 여기 내용들을 보면 그러면 법정 제재를 방심위에서 한 내용들을 살펴보면 상당 부분 그 허위나 확인되지 않은 사실에 대한 보도 내용들이거든요. 근데 이런 것들이 우리가 오늘 징벌선배를 계속 얘기하는 게 그런 강한 규제 장치가 법적으로 존재하고 있었다면 이렇게 쉽게 보도를 했겠는가. 그러니까 방통심의위원회에서 제어하는 효과를 거의 가져오지 못하고 있다, 사회적으로. 왜냐하면 최종적인 법정 판단이 아니잖아요. 법에 의한 판단이 아니다 보니까 힘이 없는 거예요. 그러니까 국민의 법감정을 보자면 채널A 그 기자만 보더라도 검찰을 팔아서 녹취록을 만들었어요. 그리고 어떤 부분 우리가 확인도 했다라는 겁니다. 그래서 범죄 모의를 하고 어떤 점에서는 개인의 사생활을 침해하고 어떤 점에서 사찰까지 시도했다를 우리가 확인했음에도 불구하고 이 방통위의 어떤 조건부 재승인을 받았다는 거에서 굉장히 국민의 법감정 내지는 언론에 대한 효능감이 흔들리고 있다는 겁니다. 이 부분에 대해서 우리가 하나둘씩 절차적으로 밟아서 그 부분에 대한 납득할 만한 결과가 있었다면 이렇게까지 징벌적 손해배상을 강하게 원하는 국민들의 요구가 있었을까요? 전혀 그렇지 않기 때문에 네. 이미 어느 정도 이런 부분에서 종합편성 채널들 역시도 자신들이 갖고 있는 자정 능력을 넘어서서 권력을 남용했고 이 부분에 대해서 국민을 설득하지 못했다라는 거에서 부인할 수 없을 거라고 여겨집니다. 예. 자, 기존의 제도들도 그렇고 뭐 징벌적 손해배상제도 그렇고 언론에 제대로 책임을 묻기 위해서는 이 법률안을 꼼꼼히 촘촘하게 마련하는 게 이 언론 개혁의 어떤 단초가 될 것이라는 데는 모두가 아마 공감하실 것 같은데 단순히 이 징벌적 손해배상제 도입 여부를 떠나서 앞으로 21대 국회와 언론계에서 좀 진지한 논의가 꾸준히 좀 이어져야 될 것 같습니다. 어디서부터 좀 시작을 해야 될까요? 네. 저는 좀 이번에 보면서 김영란법이라던가 민식이법 생각이 많이 났습니다. 뭐냐면 법이라는 것 자체가 징벌적 손해배상 역시도 정말 모든 법으로서 언론을 옥죄겠다, 표현의 자유를 뺏겠다 내지는 그런 부분에서 배상을 요구하겠다라는 게 아니라 존재감 자체로 굉장히 자정 능력을 줄 수 있는 법들이 있다라는 거예요. 그러니까 김영란법 아주 심각하게 위반한 사례로 공인이 지금 말 그대로 뉴스에서 검색된 사례는 거의 없지 않습니까? 그럼에도 불구하고
김영란법 이후로 굉장히 많은 실생활이 달라진 건 사실이거든요. 그걸 원하는 거예요. 이렇게 상징적 존재감으로서 징벌적 배상 제도가 있음으로 인해서 언론들이 자정 능력을 갖추고 그리고 자기 신문을 거쳐서 보도를 내보내고 저널리즘의 기본 원칙을 지키면서 말 그대로 크로스체크도 하고 검찰발 보도보다는 법정까지 가서 천천히 속도를 줄여가면서 보도를 하고 이런 어떤 우리가 기대하는 언론에 대한 순기능을 가지고 있는 언론의 모습을 되찾기 위한 상징적인 법안이지 이걸 가지고 언론의 목을 죄겠다? 그게 아니기 때문에 지금 언론에서 필요한 거는 이 법안이 만약에 발의가 됐다면 충분히 공론화해서 무조건 안 된다. 우리 목을 죄는 거다라고 거부할 게 아니라 공론화 과정에 동참해야 된다라고 예. 생각을 합니다. 아, 좋은 말이네요. 저는 이제 언론 개혁이라는 큰 목표를 위해서 뭐 여러 가지를 시도하려다가 결국 아무것도 못하는 것보다는 그냥 한 가지 목표를 조금 단순하게 정해서 밀어붙이는 게 오히려 더 효과적이지 않을까? 그런 의미에서 그 징벌적 손해배상 제도는요, 이것을 토론을 거쳐서 신중하게 도입을 하는 것이 저는 여전히 의미가 있다라는 생각은 들고요. 또 한 가지는 나쁜 언론을 규제하는 것도 당연히 해야겠지만 좋은 언론을 부각시키는 뭐 제도나 정부적인 노력은 뭐가 없을까라는 고민이 저는 좀 들거든요. 가령 기자협회가 여러 가지 보도준칙을 만들잖아요. 뭐 재난보도준칙, 인권보도준칙, 지금 코로나19 보도준칙이라는 것도 나왔던데 그러한 여러 가지 보도준칙을 위반한 사례들을 이렇게 정량화해서 비교평가할 수 있는 자료를 만약에 뭐 그 언론진흥재단이라든가 언중이 같은 데서 제공을 한다면 일반 독자 수용자들, 그러니까 언론 수용자들 입장에서 좋은 언론과 나쁜 언론을 판단할 수 있는 굉장히 의미 있는 기준이 되잖아요. 그런 기준이 좀 많이 나왔으면 좋겠다는 생각도 하고 있습니다. 네. 예, 저도 이제 지금 시대적인 과제로 이제 검찰 개혁하고 언론 개혁 얘기를 하는데 사실은 검찰도 언론을 입으로 이용하면서 권력화된 거잖아요. 자기들이 뭐 국민과 접점이 있는 사람들은 아닌데. 그러니까 이제 그런 고리를 끊는 방법 중에 하나가 언론이 그 유착해서 창작도 하고 약간의 정보를 가지고 왜곡 허위 보도를 할 수 있는 그런 상황들을 강 교수님이 말씀하셨듯이 제어할 수 있는 시스템. 그것이 일단 제일 중요한 필요성인 것 같고요. 두 번째는 미디어 환경이 이제 아주 치열한 경쟁 환경으로 가는 걸 우리가 막을 방법은 없잖아요. 전 세계가 그렇게 통합되어 가고 있고 국내 시장도 이제 외국 매체에 의해서 장악되고 이러는데 그러니까 그럴수록 더 각 매체는 생존에 매달려야 되기 때문에 수단과 방법을 가리지 않고 상업적으로 갈 수밖에 없는 조건이 형성되어 있다는 거죠. 이거를 되돌릴 수 없으니 그 조건 속에서 최악의 기사를 생산하는 구조를 어떻게든 좀 완화시켜야 된다라는 그런 측면이죠. 그래서 대표적인 게 아까 얘기했듯이 그 혐오 표현 같은 걸 규제할 수 있어야 되잖아요, 우리 사회가. 아니면 갈등이 증폭되고 양산될 수밖에 없고, 그리고 허위 보도는 계속 얘기했던 것이고요. 그리고 몇 년 전부터 계속 얘기됐던 게 가짜 뉴스인데 그거는 이 법에서 아마 제어가 안 될 수도 있는 거거든요. 그런 것까지 같이 규율할 수 있는 이게 무슨 권력이 일방적으로 밀고 가자는 것이 아니라 그런 논의 구조가 계속 만들어져서 어떤 해답을 찾아보자 이런 측면에서 이 법을 바라볼 필요가 있다 이런 생각입니다. 네, 한수경 기자. 어쨌든 그 정청래 의원이 발의한 법안이 사회적인 논의를 더욱 활성화시켰다고 볼 수 있는데요. 이 법안 발의된 이후 지난 11일에 보면 문화체육관광부에서 한국기자협회, 언론중재위원회, 한국신문협회 등 관련 단체들의 의견을 요청하면서 관련 절차가 진행되고 있고 또 언론 시민사회단체에서는 정청래 안과 별개로 징벌적 손해배상제와 관련한 내부 논의를 진행할 계획이라고 하거든요. 그리고 이 징벌제 논의와 별개로 또 언론사들 입장에서는 정정보도나 지금 기사 수정 이력제 같은 것들을 통해서 자정 노력을 더욱 많이 해야 될 필요가 있다고 봅니다. 네. 자, 저널리즘 토크쇼 저희 오늘 준비한 내용은 여기까지입니다. 이 방송은 KBS 1TV, 마이케이 웨이브 유튜브, 페이스북을 통해서도 만나실 수 있습니다. 지난 6월 15일이죠. 그동안 언론 정상화를 위해서 힘써왔던 김세훈 강원대 신문방송학과 교수가 별세했습니다. 저널리즘 토크쇼 저희는 좋은 언론인, 좋은 언론학자를 기억하겠습니다. 언론개혁 끝까지 함께하겠습니다. 다음 주 일요일 밤에 다시 찾아뵙겠습니다. 고맙습니다.